강아지 기침 소리, 이 소리면 그냥 넘기면 안 됩니다. 강아지가 이런 기침 소리 낸 적 있나요? 강아지가 캑캑거리거나 숨쉬는 소리가 거칠어지면 많은 보호자분들이 그냥 지나치는데요. 이런 증상은 기관지 자극, 기관지염 또는 기관 허탈 초기 신호일 수 있어요. 특히 흥분했을 때 산책 후 밤에 심해진다면 더 주의가 필요합니다. 무엇보다 동물병원에서 정확한 진단을 받는 게 가장 중요해요. 진료 후엔 이런 성분들이 도움될 수 있어요. 마시멜로우 뿌리는 자극받은 기관지 점막을 부드럽게 감싸주고, 도라지는 예로부터 기침 완화와 가래 배출에 도움을 주는 성분이고, 프로폴리스는 기관지 염증 관리와 면역 균형에 도움을 줄 수 있어요. 강아지는 기침으로 불편함을 말해요. 강아지 기침 그냥 넘기지 말고 관리해주세요.